เดี๋ยวไปซื้อข้าวกันครับทุกคน เอ็มจะไปซื้อข้าวอยู่โรงสีนะครับ มาเฮ็ดข้าวเกรียบ เดี๋ยวไปเบิ่งก่อนว่ามื้อนี้มันสิแบบได้มาหน่อยมาหลายส่ำใด เพราะว่าข้าวเกรียบเอ็มนะครับ มันก็ยังมีลูกค้าที่แบบอยากได้ อยากให้เอ็มแบบทำต่อเนื่อง เอ็มก็เลยแบบว่าสิขี่รถเข้าไปเบิ่งตลาดครับ ประมาณ 10 กว่าโลแหละ แล้วบัดทีนี้ข้าวอยู่เล้ายายนี่มันหมดแล้ว ข้าวเปลือกที่ว่าเอ็มเอามาเฮ็ดข้าวเกรียบชุดก่อนมันหมด 60 ถุงแล้ว บัดนี้ก็เลยว่าสิไปกับแม่ครับพี่น้อง ไปเบิ่งข้าวที่เพิ่นสีไว้ ไปซื้อเอานะ ไป เพื่อได้ไว้เฮ็ดข้าวเกรียบครับ ถ้ามันได้ข้าวมา เดี๋ยวเอ็มก็จะบอกนะครับว่า ได้ข้าวมาแล้ว เราก็แบบผู้ใดอยากได้ข้าวเกรียบเอ็มก็เหมือนเดิม ทักหลังบ้าน ไม่ว่าจะเป็นเมสเซนเจอร์ หรือว่าจะเป็นช่องทางบ้านเขียวนะครับ เดี๋ยวเอ็มไปซื้อข้าวก่อนมื้อนี้ โอเคครับทุกคน